LG 신형 로봇 청소기 봤어? 작년엔 솔직히 별로였잖아. 세계 최초로 본체 스테이션 둘 다 스팀 기능 있고 100도 고온수로 바닥 60에서 70도까지 올려. 끈적한 기름때 세균까지. 이것은 청소기인가 오브제인가? 오브제 모델은 테이블 디자인이라 거실 인테리어 완전 살리고 자동 도어로 로봇도 안 보여. 이쪽은 수납 공간으로 활용 가능. 스테이션 높이 15cm로 완전 미니멀하게 싱크대 아래에 쏙. 심지어 직배수로 걸레 빨래도 안 해도 돼. 듀오 브러쉬로 머리카락 안 엉키는 건 기본. 쇼바로 문턱 걷든 곰팡이도 제로. 독일 IFA에서 대박 났다더니 이유 있었네. 나오면 바로 지름각.